연습하다. 저는 연습해요. 저는 연습했어요. 저는 연습할 거예요. 저는 매일 기타를 연습해요. 리사는 어제 친구들이랑 BTS 춤을 연습했어요. 저는 내일 한국어 말하기를 연습할 거예요. 걱정하다. 저는 걱정해요. 저는 걱정했어요. 저는 걱정할 거예요. 리사는 자주 환경에 대해 걱정해요. 저는 그 문제에 대해 걱정했어요. 이제 괜찮아요? 리사한테 빨리 말해주지 않으면 분명히 그것에 대해 걱정할 거예요. 내다. 저는 내요. 저는 냈어요. 저는 낼 거예요. 저는 보통 카드로 밥값을 내요. 이미 제가 냈어요. 걱정 마세요. 내일 저녁은 리사가 낼 거예요. 리사 생일이에요. 살다. 저는 살아요. 저는 살았어요. 저는 살 거예요. 저는 지금 독일에 살아요. 저는 작년까지 프랑스에서 살았어요. 저와 리사는 내년부터 한국에서 살 거예요. 죽다. 죽어요. 죽었어요. 죽을 거예요. 모든 사람은 결국 죽어요. 제 집에 있던 꽃 중에 하나가 어제 죽었어요. 물이 없으면 사람은 금방 죽을 거예요. 태어나다. 태어나요. 태어났어요. 태어날 거예요. 매일 새로운 아이들이 태어나요. 어제 조카가 태어났어요. 첫 만남이 기대돼요. 내년 2월에 드디어 제첫 딸이 태어날 거예요. 사랑하다. 저는 사랑해요. 저는 사랑했어요. 저는 사랑할 거예요. 저는 제 가족들을 사랑해요. 모두들 좋은 사람들이에요. 저는 그를 사랑했어요. 저희는 계속 서로를 사랑할 거예요. 좋아하다. 저는 좋아해요. 저는 좋아했어요. 저는 좋아할 거예요. 저는 이 음식을 정말 좋아해요. 그래서 매일 먹어요.
저는 이 노래를 좋아했어요. 그런데 지금은 별로 안 좋아해요. 한번 먹어보면 좋아할 거예요. 싫어하다. 저는 싫어해요. 저는 싫어했어요. 저는 싫어할 거예요. 저는 이 음식을 정말 싫어해요. 저는 작년까지 공부를 싫어했어요. 그런데 지금은 한국어 공부를 좋아해요. 이 이야기를 들으면 저를 싫어할 거예요. 결혼하다. 저는 결혼해요. 저는 결혼했어요. 저는 결혼할 거예요. 요즘 제 친구들이 결혼해요. 저는 작년에 결혼했어요. 결혼한 지 1년 됐어요. 제 친구는 내년 봄에 결혼할 거예요.